వీక్షకులకు నమస్కారం. మెయిల్లో వచ్చిన ఒక సందేహానికి సమాధానాన్ని ఇప్పుడు చూద్దాం. నా వయసు 22 సంవత్సరాలు. నేను కొంతకాలంగా గొంతు నొప్పితో బాధపడుతున్నాను. తరచుగా దగ్గు వస్తుంది. దగ్గుతూ ఉంటే జీరపోతుంది. మాట కూడా సరిగా రావడం లేదు. అలసట ఎక్కువగా ఉంటుంది. నాకు ఐస్ క్రీమ్ లాంటివంటే చాలా ఇష్టం. దయచేసి హోమియో మందును సూచించగలరు అంటూ ఓ సోదరుడు గుంటూరు నుండి. మీరు రాసిన సమస్యను బట్టి మీకు ఫాస్ఫరస్ అనే మందు సరిపోతుంది. తరచుగా కోల్డ్ వాటర్ తాగినా కూడా, అలాగే ఐస్ క్రీమ్స్ తీసుకున్నా కూడా ఈ గొంతు నొప్పి సమస్య అనేది వచ్చి బాధిస్తుందని చెప్తున్నారు. కాబట్టి మందును వాడుకుంటూ ఈ యొక్క చల్లటి పదార్థాలను, అలాగే బేకరీ ఐటమ్స్ను సాధ్యమైనంత వరకు తీసుకోకపోవడమే చాలా మంచిది. అలాగే కూల్ డ్రింక్స్, చల్లటి కేక్స్ను కూడా వాడకపోవడం ఈ యొక్క సమస్యను త్వరగా తగ్గించడంలో చాలా ఉపయోగపడతాయి. అలాగే చల్లటి గాలికి వెళ్ళినప్పుడు ముక్కుకు మాస్క్ లాంటిది ధరించడం చాలా మంచిది. ఇలాంటి కొన్ని జాగ్రత్తలు తీసుకుంటూ ఈ యొక్క మీ సమస్యకు ఫాస్ఫరస్ అనే మందును 200 పొటెన్సీలో వారంలో ఒక రోజు ఉదయం ఒక డోసు, సాయంత్రం ఒక డోసు చొప్పున సుమారు 2-3 వారాల పాటు వాడినట్లయితే ఈ యొక్క సమస్య అనేది చాలా వరకు తగ్గుముఖం పడుతుంది. ఇలా మీ సమస్య అనేది దీర్ఘకాలికంగా బాధిస్తున్నప్పుడు ఈ ఫాస్ఫరస్ అనే మందును సుమారు 3-4 వారాల పాటు వాడినట్లయితే చాలా వరకు తగ్గుముఖం పడుతుంది. మరి ఒక సందేహానికి సమాధానాన్ని వచ్చే ఎపిసోడ్ తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.